ఇజ్రాయెల్ దాటికి గాజాలో పరిస్థితి అల్లకల్లోలంగా మారింది. వేలాది భవనాలు నేలకూలాయి. దీంతో నిలువనీడలేక ఎంతోమంది పాలస్తీనా వాసులు శిబిరాల్లో తలదాచుకుంటున్నారు. గాజాలో పౌరుల దుస్థితిపై ఐక్యరాజ్య సమితితో పాటు ప్రపంచవ్యాప్తంగా మానవ హక్కుల సంస్థలు తీవ్ర ఆందోళన వ్యక్తం చేస్తున్నాయి. ఇలాంటి సమయంలో మరో కీలక విషయం వెలుగులోకి వచ్చింది. గాజాపై ఇజ్రాయెల్ ప్రయోగిస్తున్న డ్రోన్ల నుంచి చిన్నపిల్లల ఏడుపు శబ్దాలు వినిపిస్తున్నాయని తెలుస్తోంది. పాలస్తీనియులను బయటకు రప్పించి దాడులు చేయడం కోసమే ఈ తరహా చర్యలకు పాల్పడుతున్నారని అంతర్జాతీయ మీడియాలో కథనాలు వస్తున్నాయి. ఈ శబ్దాలతో పాలస్తీనియులను శిబిరాల నుంచి బయటకు రప్పించి వారిపై దాడులు చేసేందుకు ఇజ్రాయిల్ ఈ చర్యలకు పాల్పడుతోందని తెలుస్తోంది. ఏడుపు శబ్దాలు, అరుపులు విని సాయం చేసేందుకు వెళ్లిన చాలామంది దాడుల్లో గాయపడ్డారని కథనాలు వస్తున్నాయి. గతేడాది అక్టోబర్ 7 తర్వాత గాజాపై దాడులు మొదలుపెట్టిన నాటి నుంచి ఇజ్రాయిల్ రిమోట్ కంట్రోల్ ఆధారిత క్వాడ్కాప్టర్లను విరివిగా ఉపయోగిస్తోంది. నిఘా పెట్టడం, మోకను చెదరగొట్టడం వంటివి ఈ డ్రోన్లతో చేస్తున్నారు. ఈ ఏడాది జనవరిలో గాజాలో ఆహారం కోసం ఎగబడిన వందల మంది పౌరులపైన ఈ డ్రోన్లతోనే కాల్పులు జరిపినట్లు అప్పట్లో కథనాలు వచ్చాయి. తాజాగా వీటికి సౌండ్ వ్యవస్థను అమర్చినట్లు తెలుస్తోంది. హిబ్రూ, అరబిక్ భాషల్లో ఈ శబ్దాలు వస్తున్నాయట. మరోవైపు గాజాలో పరిస్థితులపై ఆమ్నెస్టీ ఇంటర్నేషనల్ తీవ్ర దిగ్భ్రాంతి వ్యక్తం చేసింది. పాలస్తీనియన్లకు మానవ హక్కులు లేకుండా చేసి వారిని నాశనం చేయాలని ఇజ్రాయెల్ చూస్తోందని తెలిపింది. విధ్వంసానికి సంబంధించిన శాటిలైట్ చిత్రాలు, గాజా పౌరుల నుంచి తయారు చేసిన క్షేత్రస్థాయి నివేదికలు ఈ విషయాన్ని స్పష్టం చేస్తున్నాయంది. దీనిపై అంతర్జాతీయ సమాజం మేల్కోవాల్సిన సమయం ఆసన్నమైందని ఆమ్నెస్టీ చీఫ్ ఆగ్నెస్ క్యాలమా ఓ నివేదికలో పిలుపునిచ్చారు.